พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็สิมาสรุปเนาะ สำหรับลาวพัฒนาพี่น้องเนาะ สรุปเนาะพี่น้องเนาะ สรุปเด้อพี่น้องเด้อ สำหรับชุดสรุปเนาะ มาเบิ่งชุดสรุปนำกันเนาะพี่น้องเนาะ สรุปลาวพัฒนานำกันเนาะพี่น้องเนาะ งวดวันที่ 12 นะครับ 12 เดือนมกรา 69 สรุปลาวพัฒนา นี่คือชุดสรุปเด้อพี่น้องเด้อ อาจสิให้แค่สี่คู่เนาะ สำหรับชุดสรุปเนาะพี่น้อง สี่คู่สี่หาง หรือว่าหกคู่มันก็หลายเกินไปเนาะครับเนาะ สี่คู่ แบบว่าวัดใจกันไปเลยเนาะพี่น้อง มันออกมื้อนั้นเนาะ 300 บ่ 905 นี่เนาะ มันออกมื้อนั้นเนาะ นี่ บางคนก็อยากเบิ่งสูตรนี่เด้อพี่น้อง สูตรสรุปเนาะ นี่บวกกันนี่ เฮาก็ได้ 3 แล้วก็ได้ 9 แล้วก็ 5 2 4 นี่ ก็ได้อยู่เนาะ นี่ 6 นี่ เด่น 6 กับ 7 เนาะ นี่ แต่ว่าก็สิจับคู่ก็มี 62 64 แล้วก็ 72 74 เนาะ ส่วนนี้ก็ไปจับนี่ก็ได้เด้อ แต่บ่าวให้แค่สี่คู่เนาะพี่น้อง นะ ก็มาจับคู่นำกันเลยพี่น้อง บัดนี้สำหรับชุดสรุปเฮาเนาะ สำหรับเด่น 6 กับ 7 เด้อพี่น้องเด้อ นี่เด่น 6 กับ 7 เนาะ นี่ บ่าวสิจับคู่ให้แค่สี่คู่เนาะ ถ้ามันหลายกว่าหั้นก็ สูตรก็ง่ายๆ เด้อพี่น้องเด้อ นี่สูตรนี่เนาะ นี่บางคนอยากเบิ่งเนาะ นี่ นี่สูตรง่ายๆ นี่ บวกกันนี่เนาะ เอาทีละสองตัวบวกกันให้พี่น้องนี่ ก็ได้ตามนี้เนาะพี่น้องเนาะ อ่ะ ก็มาจับคู่นำกันเลยพี่น้อง บัดนี้ 62 64 72 74 นี่เด้อพี่น้อง สำหรับชุดสรุปเนาะ 72 74 มาเบิ่งชุดสามตัวนำกันเนาะ บัดนี้ 395 264 467 นี่ก็คือชุดสามตัวนะพี่น้อง นะ แต่ว่าชื่นชอบแนวทางบ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะครับเนาะ สวัสดีครับ